އެމްއެލްސީއޭގެ އަހަރީ އާއްމު ކޮންފަރެންސަށް މާލޭ ސިޓީ ކައުންސިލުން ހުށައަޅާ މި ވީޑިއޯ ރިޕޯޓުން ގެނެސްދެނީ، ވޭތުވެދިޔަ އެއްއަހަރު ތެރޭގަ ރަނގަޅު އިދާރީ އުސޫލުތަކާ ވެރިކަން ހިންގުމުގެ ފުރިހަމަ ނިޒާމެއް މާލޭ ސިޓީގަ ގާއިމްކޮށް، އެހެން ކައުންސިލްތަކުން ނަމޫނާއަކަށް ބަލަންޖެހޭ ފަދަ ގޮތަކަށް މާލޭ ސިޓީ ކައުންސިލުން ކޮށްފައިވާ ބުރަ ކާމިޔާބު މަސައްކަތް. މާލޭ ސިޓީއަކީ ޚިދުމަތް ފޯރުކޮށްދޭންޖެހޭ މީހުންގެ އަދަދާ ސަރަހައްދަށް ބަލާއިރު، ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ކައުންސިލް. ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް 1000އަށްވުރެ ގިނަ މުވައްޒަފުން ޚިދުމަތްކުރަމުންދާ މާލޭ ސިޓީ ކައުންސިލަކީ އެންމެ ގޮންޖެހުން ބޮޑު ބުރަ މަސައްކަތް ކުރަންޖެހޭ ކައުންސިލް ވެސްމެ. 2015އިން 2019އަށް މާލޭ ސިޓީ ކައުންސިލްގެ މައިގަނޑު މަސައްކަތެއްގެ ގޮތުގަ ވިހާ މަރުވާ ބެލެހެއްޓުން އޮތްކަން ފާހަގަކުރަން. 2019 ވަނަ އަހަރު ލާމަރުކަޒީ ޤާނޫނަށް ގެނެވުނު ބަދަލުތަކުގެ ސަބަބުން މާލޭ ސިޓީ ކައުންސިލަށް ވެސް ބާރުތަކެއް ލިބިގެން ދިޔަ. މި ބާރުތައް ލިބުމުން ކުރިން ފެށިގެން ވެސް މާލޭ ސިޓީ ކައުންސިލަކީ މުނިސިޕަލް ޚިދުމަތްދޭ ތަނެއްގެ ގޮތުގަ އޮތް ވިސްނުން މުވައްޒަފުންގެ ކިބައިން ފިލައިގެން ނުދޭ. ނަމަވެސް ފާއިތުވެދިޔަ އަހަރު ކުރެވުނު މަސައްކަތުގެ ސަބަބުން އޮގަނައިޒޭޝަނަލް ސަގާފަތް ހަރުދަނާ ކުރެވި، މުވައްޒަފުންގެ ވިސްނުމަށް ހެޔޮ ބަދަލުތަކެއް ގެނެވި، މާލޭ ސިޓީ ކައުންސިލުން ދެވޭ ޚިދުމަތްތައް ފުޅާކުރެވިގެން ދިޔަ. މީގެ ސަބަބުން މާލޭ ސިޓީ ކައުންސިލަކީ އިޖްތިމާޢީ، އިޤްތިޞާދީ، ދީނީ، ސަގާފީ ޚިދުމަތްތައް ފޯރުކޮށްދޭންޖެހޭ ތަނެއްކަން މުވައްޒަފުންނަށް ވިސްނެން ފެށި. އޮގަނައިޒޭޝަން ސަގާފަތް އާއްމުކޮށް މާނަކުރެވިފައިވާ ގޮތުން، އެއީ އެ އިދާރާއެއްގަ އުޅޭ ހުރިހާ މެމްބަރުންގެ މެދުގަ ހިއްސާކުރެވޭ އަގީދާތަކާ، ލަފާކުރުންތަކާ، އާދަކާދަތަކާ، އަމަލުތަކާ އަދި ބަހުރުވައިގެ ނަމޫނާތަކެއް. އަދި މި މައުލޫމާތު މާނަކޮށް ދޭހަކުރުމުން، އިދާރާއެއްގެ ވަކި ޚާއްޞަ ކުލަވަރެއް އަދި މެމްބަރުންގެ މެދުގަ ހިއްސާކުރެވޭ އެއް އަމިއްލަވަންތަކަމެއްގެ އިހުސާސް ލިބިދޭ. ދުނިޔޭގެ މަޝްހޫރު ސައިކޮލޮޖިސްޓެއް ކަމަށްވާ އެޑްގަރ ޝެން ވަނީ އޮގަނައިޒޭޝަނަލް ކަލްޗާއާ ބެހޭގޮތުން ފުޅާ ދާއިރާއެއްގަ ލިޔުއްވާފަ. އަދި މި މައުޟޫޢާ ގުޅޭގޮތުން އޭނާގެ މަޝްހޫރު މަސައްކަތްތަކުގެ ތެރެއިން އެއް މަސައްކަތް ވަނީ އެމެރިކަން ސައިކޮލޮޖިސްޓް ޖާނަލްގަ ޝާއިޢުކުރައްވާފަ. 1990 ވަނަ އަހަރު ޝާއިޢުކުރެއްވި އޮގަނައިޒޭޝަނަލް ކަލްޗާ މި ސުރުޚީއަށް ލިޔެފައިވާ މަޒުމޫނުގަ އޮގަނައިޒޭޝަނަލް ސައިކޮލޮޖީގެ ދާއިރާގަ ސަގާފަތް މާނަކުރެވި އަދި ދިރާސާ ކުރަންވީ ގޮތް ބަޔާންކޮށްފައިވޭ. ޝެން ވިދާޅުވާ ގޮތުން ކަލްޗާ އެންމެ ފުރަތަމަ ފެށެނީ އެ އިދާރާގަ ފެންނަން ހުންނަ ކަންކަމުން. ދެން އެ އިދާރާގަ ގެންގުޅޭ ވެލިއުސް ނުވަތަ ހަމަތަކުން. މި ހުށައެޅުމުގަ ބަލާލާނީ މިކަން ހަރުދަނާ ކުރަން މާލޭ ސިޓީ ކައުންސިލުން ކުރި ދަތުރަށް. މީގެ ތެރޭގަ ހިމެނެނީ މުއާމަލާތް ކުރުމަށް ގެނެވުނު ބަދަލު އަދި މުވައްޒަފުންނަށް ދެވުނު ތަމްރީނުތައް. މާލޭ ސިޓީގެ އެކި ސަރަހައްދުތަކުގަ ހުރި ނުވަ އިމާރާތުގަ ކައުންސިލް ހިނގަމުން އައުމުގެ ސަބަބުން މުއާމަލާތް ކުރުމަށާ މުވާސަލާތު ކުރުމަށް ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިވޭ. އޭގެ ސަބަބުން އެކި ސެކްޝަންތަކުގަ ރައްކާކޮށްފައިވާ މައުލޫމާތު އެއް ސެކްޝަނުން އަނެއް ސެކްޝަނަށް ލިބުމުގެ ލަސްކަމެއް އުޅޭ. މިއީ މިކަމުގެ ސަބަބުން ޚިދުމަތް ލިބިގަންނަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކުލީފްތައް އުފުލަން ޖެހޭ ކަމެއްކަން ވަނީ ފާހަގަކުރެވިފަ. އެކި ސެކްޝަންތައް ވަކިވެފަ ހުރުމުން މުވައްޒަފުންގެ މެދުގަ އޮންނަ ގުޅުން ކުޑަވެ، އެކި ސެކްޝަންތަކުގަ މުވައްޒަފުންގެ މެދުގަ ސަބް ކަލްޗާތައް ވަނީ އުފެދިފަ. މިކަމަށް ހެޔޮ ބަދަލެއް ގެނައުމަށްޓަކާ ކުރެވުނު އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ސެކްޝަންތަކުގެ ވެރިންގެ ބައްދަލުވުން ބޭއްވުން. އަދި ދެވަނަ ކަމެއްގެ ގޮތުގަ މުވައްޒަފުންނާ މުއާމަލާތު ކުރަމުން އައި ގޮތް ބަދަލުކުރުން. ކުރެވޭނެ ކުރާނަން މި މޮޓޯގެ ދަށުން މާލޭ ސިޓީގެ ހިންގުން ހަރުދަނާ ކުރުމަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާކޮށްގެން ކަންކަން ނިންމުމުގެ ސަގާފަތެއް ގާއިމް ކުރެވުނު. މިގޮތުން މިހާތަނަށް 62 މަޝްވަރާ ބައްދަލުވުމެއް ވަނީ ބޭއްވިފަ. މީގެ ސަބަބުން ސެކްޝަންތަކުގެ މެދުގަ މައުލޫމާތު ލިބުމުގެ ދަތިތަކާ ލަސްވުން ހައްލުކުރެވި، އެކި ސެކްޝަންތަކުގަ މަސައްކަތްކުރުމުގަ ގެންގުޅެވޭ ރަނގަޅު އުސޫލުތައް ނުވަތަ ބެސްޓް ޕްރެކްޓިސަސް މުޅި މި އިދާރާގަ އަށަގަންނަން ފެށި. ކައުންސިލްގެ މުވައްޒަފުންގެ މެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށާ، މުވައްޒަފުންގެ އިޖްތިމާޢީ އަދި ޞިއްޙީ ދުޅަހެޔޮކަން އިތުރުކުރުމަށް ކްލަބެއް ހަދާ، އެކި އެކި ހަރަކާތްތައް ހިންގާ، މުބާރާތްތައް ބާއްވަން ފެށުނު. މިކަމުން ދަސްވި ފިލާވަޅަކީ، އެއް އަމާޒަކަށް ދަތުރުކުރުމުގެ ދުވެލި އަވަސްކުރަން އެއް ވިސްނުމާ، އެއް އިދާރީ އާދަކާދައިގެ މުހިއްމުކަން. މުއާމަލާތް ކުރުމާ، މުވާސަލާތު ކުރުން އިތުރަށް ހަރުދަނާ ކުރުމަށް ދުރު ރާސްތާ ޕްލޭނެއްގެ ގޮތުން މިހާރު ނުވަ ތަނުގަ ހިނގަމުން އަންނަ މާލޭ ސިޓީ ކައުންސިލްގެ އިދާރާ އެއްތަން ކުރުމުގެ މަސައްކަތް ޖޫން މަހު ފެށޭނެ. އެގޮތުން ފުރަތަމަ ފިޔަވަހީގަ ކައުންސިލްގެ ފަސް އޮފީސް އެއް އިމާރާތަކަށް ބަދަލު ކުރެވިގެން ދާނެ. އަދި ކައުންސިލް އިދާރާ އެއް އިމާރާތަކަށް ބަދަލުކުރުމަށް ތައިސޭ ކޮށީގަ 40,000 އަކަފޫޓުގެ އިމާރާތެއް ކުރުމުގެ މަސައްކަތް ފެށިގެން ކުރިއަށް އެބަދޭ. މި ތާރީޚީ ބަދަލުގެ ސަބަބުން މުވައްޒަފުންގެ ދެނެފަރިތަކަން އިތުރުވެ، އެންމެން ގުޅިގެން އެކުގާ މަސައްކަތް ކުރެވޭނެ ކަމާ، އެކުގާ މަސައްކަތް ކުރާނެ ކަމުގެ ވިސްނުން ކުރިއެރުވޭނެ. މި ސްޓްރެޓެޖިކް ބަދަލާއެކު މަހެއްގެ މައްޗަށް މިހާރު ހިނގާ ހަރަދުން 1.5 މިލިއަން ރުފިޔާ ކުޑަވެގެންދާނެ. އެއީ އެއް އަހަރު ދުވަހުގެ މުއްދަތަކަށް ބަލާފިނަމަ، ރައްޔިތުންގެ ފައިސާއިން ރައްޔިތުންނަށް އިތުރަށް ބޭނުންޖެހިފައިވާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ބާކީ ކުރެވޭ 18 މިލިއަން ދިވެހި ރުފިޔާ. މީގެ އިތުރުން މި ބަދަލާ ގުޅިގެން ޚިދުމަތް ފޯރުކޮށްދިނުމަށާ ޚިދުމަތް ލިބިގަތުމުގެ އެންމެހާ ކަންކަން އެއް ފުރާޅެއްގެ ދަށުން ހަމަޖެހި އިންގިލާބީ ހެޔޮ ބަދަލެއް ގެނެވޭނެ. ދެން ކުރެވުނު އެންމެ މުހިއްމު މަސައްކަތަކީ، ކުރެވޭނެ، ކުރާނަން މި މޮޓޯއަށް މުވައްޒަފުންގެ ގާބިލުކަން އިތުރުކުރުމަށް މަސައްކަތްކުރުން. މި އަމާޒަށް ވާސިލްވުމަށް 1000އަށްވުރެ ގިނަ މުވައްޒަފުން ވަޒީފާ އަދާކުރަމުންދާ މާލޭ ސިޓީގަ، މާލޭ ސިޓީގެ ހުރިހާ މުވައްޒަފުން މަސައްކަތަށް އަހުލުވެރިކޮށް، ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ހަލުވިކުރުމަށް މުވައްޒަފުން ތަމްރީން ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭ. މި އަމާޒަށް ވާސިލްވުމަށް ހިންގުނު ޓްރޭނިންތަކުގެ ތެރޭގަ ޓީމް ވޯކް ބިލްޑް ކުރުމާ، އަލިފްދާލްގެ 2030ގެ ނިޔަލަށް ހާސިލްކުރަން ބޭނުންވާ ދެމެހެއްޓެނިވި ލަނޑުދަނޑި ހާސިލްކުރުމަށް އަހުލުވެރިކުރުމާ، ރާއްޖޭން ބޭރުން މުވައްޒަފުން ތަމްރީން ކުރުމުގެ ފުރުސަތު ދިނުން ހިމެނޭ. އެކި ސެކްޝަންތަކުން މުވައްޒަފުން ބައިވެރިކުރުވައިގެން ޓްރޭނިން އެއްތަނެއްގަ ހިންގުމުގެ ސަބަބުން ދަސްވި ފިލާވަޅަކީ، މުވައްޒަފުންގެ މެދުގަ ގުޅުން ބަދަހިވެ، މާލޭ ސިޓީ ކައުންސިލްގެ އެކިއެކި ކަންކަމާ ބެހޭ މައުލޫމާތު މުވައްޒަފުންގެ މެދުގަ މުއްސަނދިވިކަން. އަދި ތަމްރީންގެ ސަބަބުން މުވައްޒަފުންގެ މެދުގަ އިތުބާރު އުފެދި، އިތުރަށް އިދާރާގެ ކަން ހިނގާ ގޮތް ވަރުގަދަވި. ކުރިން އެޗްއާރް ސެކްޝަން ހިނގަމުންދިޔަ ގޮތް ބަދަލުކޮށް، ސްޓްރެޓެޖިކް އެޗްއާރެއްގެ ސިފަ ވަނީ ގެނެވިފަ. މުސްތަޤްބަލަށް ހެދިފައިވާ ޕްލޭނަކީ، އިތުރަށް މުވައްޒަފުން ގާބިލްކުރުމާ، އަދި އެއްބައިވަންތަކަން އާލާކުރަން މެދު ނުކެނޑި ޓްރޭނިން ދިނުން. އަދި އިދާރާގަ މަދުވާ ހުނަރުތައް ދިރާސާކޮށް ހޯދާ އިތުރު ޓްރޭނިންތައް ފަރުމާކޮށް، ހިތްހެޔޮކަމާ ހިނިތުންވުމާއެކު ހިދުމަތްދޭ ތަނަކަށް ބަދަލުކުރުން. މާލޭ ސިޓީ ކައުންސިލަކީ މީހުން އަންނަ ހިތުން އަންނަ ތަނަކަށް ބަދަލުކުރުމަކީ ވަރަށް ބޮޑު އަމާޒެއް. މީގެ އިތުރުން ދިވެހިރާއްޖޭގަ ހަދާ ފުރަތަމަ ވޮލަންޓަރީ ލޯކަލް ރިވިއުގެ މަސައްކަތް މިހާރު ފަށައިގެން ކުރިއަށް އެބަދޭ. މިއީ އަލިފްދާލްގެ ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް ސިޓީތަކުގެ ފެންވަރުގަ ދެނެގަތުމަށް ހަދާ ސާވޭ. މި ސާވޭގެ ސަބަބުން މާލޭ ސިޓީ ކައުންސިލުން ހަމައެކަނި މުނިސިޕަލް ޚިދުމަތް ދޭ ތަނަކުން ވަށާޖެހޭ ޚިދުމަތެއް ފޯރުކޮށްދޭ ތަނަކަށް ބަދަލުވުމަށް މަގުފަހިވާނެ ސްޓްރެޓެޖިކް ޕްލޭނެއް ހެދިގެންދާނެ. އޯގަނައިޒޭޝަނަލް ވެލިއުއަކީ އިދާރާއެއްގަ ގެންގުޅޭ ހަމަތައް. މި ހަމަތައް އެ އިދާރާއެއްގަ އުޅޭ އެންމެންގެ ގައިގަ ހަރުލުމުން އެތަނެއްގެ ސަގާފަތް ވަރުގަދަވާން އެހީވެދޭ. މިގޮތުން މާލޭ ސިޓީ ކައުންސިލުން އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ކުރާ އެއް މަސައްކަތަކީ ހާމަކަން ބޮޑު ދެފުށް ފެންނަ ސިޔާސަތެއް ގާއިމްކުރުމުގެ މަސައްކަތް. މާލޭ ސިޓީ ކައުންސިލުން ކުރާ ހުރިހާ މަސައްކަތްތައް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަޔާ ވެބްސައިޓްގަ ޝާއިޢުކުރަމުން ގެންދޭ. މީގެ އިތުރުން ސިޓީ ކައުންސިލް ހިންގުމުގެ ޚަރަދުތައް ކުޑަކުރުމަށްޓަކާ ހާމަކަން ބޮޑު ގޮތެއްގަ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން ގެންދޭ. ޚަރަދު ކުޑަކުރުމަށްޓަކާ ކުރިން ހަދާފައިވާ ބަގީގެ ކޮންޓްރެކްޓާ، ބަސް ކޮންޓްރެކްޓާ، ވޭސްޓް މެނޭޖްމަންޓް ކޮންޓްރެކްޓާ އަދި ކޯލް ސެންޓާގެ ކޮންޓްރެކްޓް އުވާލެވުނު. މިގޮތުން އެއްބަސްވުންތައް ބާތިލް ކުރުމުގެ ސަބަބުން މަހަކު 1.59 މިލިއަން ރުފިޔާ ސަލާމަތް ކުރެވިފައިވޭ. މިއީ އަހަރަކު 19.1 މިލިއަން ރުފިޔާ. ހަރަދު ކުޑަކުރުމުގެ ނަތީޖާއެއްގެ ގޮތުން ޔުޓިލިޓީ ކުންފުނިތަކަށް ދައްކަން ޖެހިފައި އޮތް ފައިސާ ވަނީ ދައްކަން ފެށިފަ. 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، މިދިޔަ އަހަރު ވަނީ ސްޓެލްކޯއަށް 511.38%، އެމްޑަބްލިއުއެސްސީއަށް 36.4% އަދި ވެމްކޯއަށް 98% އިތުރަށް ދެއްކިފަ. މީގެ އިތުރުން ދެފުށް ފެންނަ ގޮތަށް ހިންގުން ހަރުދަނާ ކުރުމަށް އިންޓާނަލް އޮޑިޓާ، ފައިނޭންޝަލް އޮޑިޓްގެ އިތުރުން ޕަރފޯމަންސް އޮޑިޓް ހެދުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. ވިއްސާރަވެ، މާލެއަށް ބޯކޮށް ވާރޭ ވެހޭ ކޮންމެ ދުވަހަކު މާލޭގެ ބައެއް ސަރަހައްދުތަކުގަ ފެންބޮޑުވެ، ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބެމުންދޭ. މި ތަކުލީފްތަކުން މާލޭގެ ރައްޔިތުން ސަލާމަތްކުރުމަށް ސިފައިންނާ ފުލުހުން ވަރަށް ބުރަ މަސައްކަތްތައް ކުރަންޖެހޭ. މިކަމަށް ދާއިމީ ހައްލެއް ގެނައުމަށް މިނެޓަކު 2.4 ލީޓަރުގެ ފެން ބޭރުކުރެވޭ ދެ ޕަމްޕް ގެނެވުނު. މާލޭގެ އެންމެ ބޮޑަށް ފެންބޮޑުވެ ގެއްލުންވާ މާފަންނުގެ މަގުތަކުގަ ފެން ހިނދޭ މިންވަރު އަވަސްވެގެން ދިޔަ. އަދި އެ ސަރަހައްދުތަކުގެ ގެތަކުގެ ރައްޔިތުންނަށް ލިބެމުންދިޔަ ގެއްލުމާ ތަކުލީފު ކުޑަކުރެވުނު. ބޯކޮށް ވާރޭ ވެހެމުން ގޭގެއަށް ފެންވަދެ، މިލިއަނުން ވަމުންދިޔަ ގެއްލުމަށް ނިމުމެއް އައި. މި ގެއްލުންތަކުން ރައްޔިތުން ސަލާމަތްކުރުމަށް ސިފައިންނާ ފުލުހުން އުފުލަމުންދިޔަ ތަކުލީފު ވަރަށް ބޮޑަށް ކުޑަވެގެންދިޔަ. މި ޕަމްޕުތަކުގެ ތަޖުރިބާއަށްފަހު މާލޭގެ އެހެނިހެން ސަރަހައްދުތަކުގަ ބޭނުންކުރަން އިތުރު ދެ ޕަމްޕް ގެންނަން ކައުންސިލުން ވަނީ ނިންމާފަ. މާލޭގެ ފެންބޮޑުވެ ފެން ނުހިނދުމަށް ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ މާލޭގެ މަގުތަކުގަ ހުރި ކާނުތައް ސާފު ނުކުރާތާ އެތައް އަހަރެއްވުން. އެކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން ދާއިމީ ގޮތެއްގަ ކާނު ސާފު ކުރެވޭނެހެން ޓީމެއް އުފައްދާ ޕްލޭނެއް ވަނީ ހެދިފަ. ނަތީޖާއެއްގެ ގޮތުން މިއަހަރުގެ މިހާތަނަށް މާލެ ސިޓީގެ، މާލެ އަދި ވިލިމާލޭގެ 86 މަގެއްގެ 8000އަށްވުރެ ގިނަ ކާނު ސާފުކޮށްފި. ހިންގުމުގެ އޮނިގަނޑަށް މި ގެނެވުނު ބަދަލުގެ ނަތީޖާ ފެންނަނީ ވަރަށް އުޖާލާކޮށް. މިގޮތުން 2023 ވަނަ އަހަރު މަރާމާތަށް ބަންދުކުރި އާސަހަރާޔާ އާސަހަރާ މިސްކިތް ނުނިމި ދިގުލާގެން ގޮސްފާވަނިކޮށް، މިސްކިތް ނިންމާ 4 އޮކްޓޯބަރު 2024ގަ ވަނީ ހުޅުވާފަ. ކުރިން ސާފުނުކޮށް އޮތް އާސަހަރާ މިސްކިތުގެ ބޭރާ ގޯތި ތެރެއާ މިސްކިތް ވެސް ވަނީ އެތަނުން ހިދުމަތް ލިބިގަންނަންދާ މީހުންނަށް ފަސޭހަ އަދި ހިތްހަމަޖެހޭ ތަނަކަށް ބަދަލު ކުރެވިފަ. މިސްކިތްތައް މަރާމާތު ކުރުމުގެ މަސައްކަތުގެ ތެރޭގަ ހުޅުމާލެ ސަހަރާޔާ ސަހަރާ މިސްކިތަށްވެސް ހެޔޮ ބަދަލުތަކެއް ގެނެސް، ހުޅުމާލެ ސަހަރާގަ ގާތުންދޭ ތަނަކާ އަންހެނުން ވުޟޫ ކުރާ ތަނެއް ހަދާ، ސަހަރާގެ ޖާގަވެސް ވަނީ ބޮޑުކުރެވިފަ. އަދި މާލެ ސިޓީގެ މިސްކިތްތަކުގެ ފާހަނަތަކާ ވުޟޫ ކުރާ ތަންތަން ރީތިކުރުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ވަނީ ގިނަ ބަދަލުތަކެއް ގެނެވިފަ. އަދި އުރީދޫގެ އެހީގަ ހުޅުމާލެ ގުއްބު މިސްކިތް އޭސީ ކުރެވި މުހިއްމު ގިނަ މަރާމާތުތަކެއް ވަނީ ކުރެވިފަ. މާލެ ސިޓީގެ ޓްރެފިކް މައްސަލައިން ހައްލެއް ގެނެވުމަށް މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ މަސައްކަތުގެ ތެރޭގަ ހިމަނައިގެން، މޯލްޑިވްސް އިސްލާމިކް ޔުނިވަރސިޓީއާ ގުޅިގެން މާލެ ސިޓީގެ ކެރިން ކެޕޭސިޓީ އެސެސްމަންޓެއް މިހާރު ވަނީ ހެދިފަ. މާލޭގަ އުޅޭ ބުޅަލުގެ އުނދަގުލުން ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ ހުޅުމާލެ ފޭސް 2ގަ 19 މާޗް 2024ގަ ބުޅާ ފެސިލިޓީއެއް ގާއިމް ކުރަން ފަށާ، 2 ނޮވެމްބަރު 2024ގަ ބުޅާ ފެސިލިޓީ ވަނީ ހުޅުވާފަ. 3 ޑިސެމްބަރު 2024ގަ ބުޅާ ފެސިލިޓީއަށް ބުޅާތައް ގެންދިއުމުގެ މަސައްކަތް ފަށަން ތައްޔާރުވެ، ކޮށިތައް ހިފައިގެން ބުޅާ ހިފަން ނިކުންނަން އުޅެނިކޮށް، ބުޅާ ފެސިލިޓީ އެނިމަލް ވެލްފެއާ މިނިސްޓްރީއާ ހަވާލުކުރުމަށް ކެބިނެޓުން ނިންމުމުން، ބުޅާ ފެސިލިޓީ މިހާރު ވަނީ އެ މިނިސްޓްރީއާ ހަވާލުކޮށްފަ. ދިވެހިންނަށް ވަޒީފާގެ ދަތިކަން އިންތިހާއަށް ކުރިމަތިވެފައިވާއިރު، އެކަމަށް ހައްލެއް ގެނައުމަށް މާލޭ ސިޓީގެ ކުނިކެހުމާ މިސްކިތްތައް ބެލެހެއްޓުމަށް މުޅިން ދިވެހިން ހަމަޖެއްސުނު. މާލޭ ސިޓީގެ މަގުތަކަށް ކުނިއަޅާ، މަގުތައް ގޮނޑުކުރުމުން ދިޔުމަކީ ކުރިމަތިވެފައިވާ މައްސަލައެއް. މި މައްސަލަ ހައްލުކުރުމަށް ހޭލުންތެރިކުރުމުގެ ހާއްސަ ޕްރޮގްރާމްތަކެއް ފަށައިގެން ކުރިއަށް އެބަ ގެންދެވޭ. މިހާރު ދުވާލަކަށް މާލޭ ސިޓީގެ މަގުތަކުން 40 ޓަނުގެ ކުނި ނަގާ. މަގުތަކުން ނަގާ ކުނި އުކާލުމަށް އަހަރަކު 60 މިލިއަން ރުފިޔާ ޚަރަދު ކުރޭ. ކުރިން ގޮނޑެއްގެ ގޮތުގަ އޮތް ވިލިމާލެ އިންޑަސްޓްރިއަލް ޒޯން ސާފުކޮށް، ވިލިމާލެ ރައްޔިތުން ހިތްފަސޭހަކޮށްލުމަށް ބޭނުންކުރެވޭނެ ތަނަކަށް އެތަން ހެދުނު. މާލޭގެ އުތުރުފަރާތު ބަނދަރު ތަރުތީބުކޮށް، ރަށްރަށުން އަންނަ މުދާ އަރުވާ ބޭލުމަށާ، މަސްދޯނި ފަހަރަށް ރައްކާތެރި، ފަސޭހަ ބަނދަރެއް ގާއިމް ކުރުމަށްޓަކާ، ބަނދަރުމަތި އަލިކޮށް، އޮޑިދޯނި ފަހަރު އަޅާނެ ޖާގަ އިތުރުކުރުމަށް މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. ގަލޮޅުގަ އޮންނަ ހަމައެކަނި ޕާކު 15 އަހަރު ވަންދެން ޓިނުޖަހާ ބަންދުކޮށްފަ އޮތުމުން، އެތަން ކުށްކުރާ މީހުންގެ އައްޑާޔަކަށްވެ، އެކަމުގެ ޝަކުވާ ކެނޑި ނޭޅި ދިޔައީ ލިބެމުން. ނަމަވެސް އުފަލާއެކު ފާހަގަކުރަންޖެހެނީ، ސިޓީ ޕާކު ތަރައްގީކުރުމުގެ މަސައްކަތް މިހާރު ފެށިފައިވާކަން. ކުރު މުއްދަތެއްގެ ތެރޭގަ ކުރެވޭނެ، ކުރާނަން، މި މޮޓޯގެ ދަށުން ކުރި މަސައްކަތުން މި ހުރިހާ ކާމިޔާބީއެއް ހާސިލް ކުރެވުމުން މީގެ ހަގީގީ މަންފާ ދިގު މުއްދަތަކަށް ކުރަމުންދާނީ ރައްޔިތުންނަށް. ވިސްނުންތެރިކަމާ، ރޭވުމާއެކު މަސައްކަތްކޮށްގެން އޯގަނައިޒޭޝަން ކަލްޗާ ބިނާކުރުމަކީ ފައިސާޔަކުން އަގު ނުކުރެވޭނެ ފަދަ ކާމިޔާބީއެއް. މި ކުރެވުނު މަސައްކަތުން ލިބިގެންދިޔަ ފިލާވަޅަކީ، މުއައްސަސާއެއްގެ އެންމެ އަގުބޮޑު ރައުސުލްމާލަކީ، އެ މުއައްސަސާއެއްގެ އިންސާނީ ވަސީލަތްކަން ގަބޫލުކޮށް، އިންސާނީ ވަސީލަތްތައް މުއްސަނދި ކުރުމަށް ހޭދަކުރުމުގެ މުހިއްމުކަން. އެއް އަހަރު ތެރޭ މާލޭ ސިޓީއަށް މިއައި އިންގިލާބީ ހެޔޮ ބަދަލުތަކުގެ ހަގީގީ މޭސްތިރިޔަކީ މާލޭ ސިޓީގެ މިހާރުގެ މޭޔަރ އާދަމް އާޒިމްގެ ލީޑާޝިޕާ، ދުރު ވިސްނުމާ، ހިންގުންތެރިކަމާ، ކައުންސިލަރުންނާ އަދި މުވައްޒަފުންނާ މެނޭޖްމަންޓް ގުޅިގެން ރައްޔިތުންގެ ގާތަށް ގޮސް، ރައްޔިތުންގެ އަޑު އަހައިގެން ކުރެއްވި ބުރަ މަސައްކަތުގެ ނަތީޖާކަން އުފަލާއެކު ފާހަގަކުރަން.